안녕하세요. 도우스입니다. 어, 지금 일단 어, 면도를 안 했구나. 아닌데 했는데 금방 잘한 것 같습니다. 금방 잘한 것 같고, 음, 오늘은 잠깐 밖에 나갔다가 그 다음에 들어갔고, 마트를 한번 들려서 빵이랑 제가 좋아하는 음료수를 하나 사가지고 간식으로 먹었고요. 그 다음에 이제 방송을 하고 나서 밥을 먹을 생각입니다. 뭘 먹을지 고민을 하고 있습니다. 그 다음에 오늘 오랜만에 숙제를 했어요. 숙제를 2월 달에 마지막으로 하고 안 했는데, 예전에는 제가 그, 어, 이게 계속 잡음이, 근데 어쩔 수 없는 게 내가 이거를 그, 저거 필터를 다 껐거든요. 그래서 이렇게 잡음이 생기는 거구나. 어쩔 수 없는가? 이거 막 왔다 갔다 왔다 갔다 왔다 갔다 하잖아요. 지금 그죠? 왔다 갔다 왔다. 이거를 필터해서 소음업체를 하면 봐봐요. 이렇게 사라지잖아요. 아이가 없죠. 이렇게 하면 이렇게 할까? 소음업체 하나만. 오케이. 이거 필터를 계속 고민을 하고 있어요. 사실은 어떻게 해야 될까? 어떻게 해야 될까? 아, 아, 아. 지금은 이제 어, 화면이 안 보이는구나. 지금 여기 필터에 있어요. 필터에 노이즈 게이트, 그러니까 소음업체 이거가 원래 이게 아까 했던 거고 처음엔 아무것도 안 돼 있다가 근데 지금은 노이즈 게이트만 했습니다. 네, 노이즈 게이트만 했고 한번 볼까? 가만히 있으면 없잖아요. 지금 말하니까 올라가는 거죠. 음. 노이즈 게이트, 노이즈 게이트 이거 써놔야 되겠다. 해보게 돼. 네, 노이즈 게이트. 아, 소음 억제를 껐고 노이즈 게이트만 켰습니다. 자, 뭐 어쨌든 내일은 이제 조계사 그 기본 교류 교육은 저는 전에 수료를 했고 그 다음 과정이 이제 경전반이라고 반야 천수경 어, 반이 있는데 그거를 이제 내일 또 듣습니다. 내일 시작을 하는 거죠. 이 과정이. 그래서 재밌을 것 같아요. 개인적으로는 재밌을 것 같고 우선 제가 지금 현재 입고 있는 옷은 집에서만 입는 겁니다. 잠옷은 아니고 외출옷도 아니고
여기 이 작업실이 그러니까 제 방인데 이 제 방에서만 잠깐 입는 거예요. 잠깐. 네, 일단 그렇고 음, 그 목요일은 이제 제가 거기 갑니다. 종로상가를 먼저 가서 제가 거기서 좀 새벽까지 기다린 다음에 새벽에 그럼 금요일이 되잖아요. 금요일 새벽에 어, 성월결사를 가는데 장소를 까먹었어. 뭐지? 어딜 갑니다. 어쨌든 머리가 마음에 안 드는데. 음. 어쨌든 상월결사 지금도 마음에 안 들긴 하는데 어쨌든 상월결사를 가고요. 그때 뭐 장비들 챙겨 가서 해야죠. 뭐. 사진 찍고 영상 찍고 또 편집해서 올려야 되고 보정해서 올려야 되고 그래야 되죠. 오늘 갔다 온 곳은 뭐 장비를 들고 간 건 아니고 잠깐 서울 구경을 좀 했습니다. 그리고 여러분들 오늘부터 9월 7일까지 DDP에서 패션 위크가 시작이 됩니다. 그러니까 관심이 있으신 분들은 패션 위크 많이들 가시고요. 음, 저도 갈 생각이기는 한데 시간이 날지는 모르겠어요. 왜냐면 내일 일단 어떻게 일어나는가를 한번 봐야 되겠죠. 제가 요새 잠이 너무 많아서 내일 좀 일찍 일어났으면 좋겠네요. 내일 일찍 일어나면 잠깐 들려서 이제 쪽에서 가는 걸로 하고 안 일어나면 뭐 어쩔 수 없. 목요일에 가야 되나? 잘 모르겠습니다. 패션위크 사실 갈 기회는 많았는데 지금까지 간 적이 없어요. 한 번도 간 적이 없네. DDP는 갔죠. 근데 패션 위크 할 때는 안 갔어요. 제가 사람 많은 것도 싫어해가지고. 근데 또 가면 아는 사람들 많이 만나잖아요. 좀 부끄럽다 그래야 되나? 나는 저기 이런 인물 사진은 잘 안 하는데 그런 전문가들이 해야지 의미가 있나? 그러니까 의미가 있지 않나? 그러니까 저 같은 사람은 이제 그거잖아요. 다큐멘터리 사진을 하고 싶은 사람인데 뭐 패션? 좀 패션도 잘 모르고 뭐 모델을 찍는 것도 잘 모르기 때문에 그러니까 어쨌든 그렇습니다. 가면은 뭐 사진 찍겠지 뭐. 좀 아는 사람은 뭐 누군가 아는 척을 하더라도 일단 도망다녀서 네 됐습니다. 그런 거고 진짜 이 작가노트가 오늘 숙제한 게 이거를 이렇게 한 다음에 그냥 이걸 누르면 꺼지잖아. 꺼졌죠. 이렇게 하고 오늘 쓴 겁니다. 제목은 만들어지기 전. 우리는 파괴를 갈망한다. 꼭 파괴를 갈망하도록 만들어진 것 같다. 만들어지기 전에 우리는 의지가 있을까 아니면 없을까? 만들어지기 전에 우리는 누구인가? 스스로 사랑하지 않으면 파괴를 갈망하는 우리가 무척이나 흥미롭다가도 금세 이 흥미까지도 파괴하고 싶다라고 썼고요. 첫 번째 사진, 두 번째 사진, 첫 번째, 두 번째, 있습니다. 제가 이거를 크리틱을 해달라고 제 방에다가 말을 했어요. 많은 분이 크리틱을 가감 없이 주셨으면 좋겠습니다. 그리고 사진을 좀 보겠습니다. 그래서
이게 제가 방생, 물고기 방생 할 때 한 손으로 Z9 들고 한 손으로 물컵 들고 사진 찍은 겁니다. 이거는 제가 찍은 단체 사진. 이게 순천 송광사 흑백 사진. 인사동이죠. 네, 영동성당 뒤편에 조계사 템플스테이. 어디지? 기억이 안 나. 여기 갤러리, 여기가 갤러리 이즈일걸요? 아마 여기가 기억 안 남. 여기 성노문 작가님 전시 사고기는 바람에 말. 네, 이렇게 돼 있네요. 자, 그러면 이게 녹음이 또 전에는 마음에 안 들었어요. 왜냐면 이게 안 들리니까 그랬었는데 지금은 뭐 잘 되려나 안 되려나 잘 모르겠지만 어쨌든 방송이 여기까지 하겠습니다. 짧게. 이게 만약에 안 된다 그러면 보세요. 이게 그냥 이것도 다 꺼버리면 지금 가만히 있어도 보이시죠? 이거 소음. 그러니까 이 상태에서 한번 지금 아무것도 없는 겁니다. 필터가 이 상태에서 한번 다시 해볼까? 잘 되니까 안 되는지 잘 모르기 때문에 거꾸로 한번. 이거는 그러니까 지금 필터 없이 말하는 거예요. 전북도 특별자치도 도립미술관 서울분관이라고 되어 있죠. 여기서 공간이 특이하고 재미있는 공간이었어요. 이 공간에서 작가님도 실제로 배웠고, 예, 이렇게 짧은 대화를 나눴던 기억이 납니다. 이거는 뭐 기억 안 나고, 여기는 이제 우연찮게 갔는데 오프닝이어서 이렇게 차려져 있는 것을 봤는데, 근데 보통 이렇게 오프닝을 가면 말을 걸어줄 법도 한데 아무도 그러지 않더라고요. 그래서 신기한 전시다. 신기한 전시, 이렇게 신기한 전시는 제가 처음 봤습니다. 네. 이것도 기억이 안 나. 이거는 아까 보여드렸고, 이거는 최근에 찍은 거예요. 최근에 설교 정모를 명동성당에서 했어요. 명동성당. 많이 갔다고 생각을 하는데 생각보다 그렇게까지 많이 가진 않은 것 같아. 저는 이때 이 방생했을 때의 기억이 나요. 아직도 얘가 아주 힘이 셌어. 그러니까 남들은 좀 작은 물고기들이던데 제가 이렇게 한 거는 굉장히 좀, 이게 치어가 맞나? 이런 생각이 들 정도로 그랬고요. 근데 얘가 알아서 이렇게 몸을 뒤집더니 기절했죠. 뭐 어디서 온 건지 모르겠어. 일본인으로 같기도 하고. 이렇게 주제만 딱 하나 있는 사진이 시선이 딱 가운데로 집중이 되고 그러다 보니까 괜찮은 것 같습니다. 그냥 보기에 괜찮다, 나쁘지 않다, 이런 생각을 합니다. 이거야 뭐 여러분들 흔하게 찍으시는 그냥 그런 거죠. 뭐 그렇게 제가 색을 많이
비틀거나 뭐 만지거나 그런 거 아닙니다. 그냥 그 상태로 그냥 별거 아님 그냥 했습니다. 그러니까 생을 뭐 집어넣거나 아니면 뭔가 보정을 할 때 좀 그러시는 분들이 있는데 그렇지 않습니다. 아 지금 이 상태에서 얘기를 한 거야? 와 씨, 이걸 껐어야 되는데. 다시 해. 와 미쳤다. 아니야. 이것도 이것만의 맛이 있지. 그만할게요. 네. 근데 클로징 멘트를 뭐라고 할까? 시작할 때는 뭐 하나 좀 내면 되는데 클로징 멘트는 클로징 멘트 그냥 그걸로 할까? 그냥 오프닝을 안녕하세요 사진 집단 이로미 설계소속 사진 작가 동수입니다. 클로징을 안녕하세요 아니 감사합니다. 사진 집단 이로미 설계소속 사진 작가 동수였습니다. 이러고 끝내는 거예요. 한번 해보겠습니다. 감사합니다. 사진 집단 이루미 설계소속 사진 작가 하동수였습니다.